아, 맞다. 잡채는 많이 주네. 맛있는 거. 잡채는 별로. 어? 잡채는 별로라고. 별로 잡혀요? 네, 담궈 놓을게요. 부드럽게. 담궈 놓고. 아, 뜨거워.
이거는 먹어. 매콤한 거는. 응? 이것도 땅콩이니까. 아이고. 커가. 네. 조그만 거. 아이고. 예? 엄마 먹나? 배불리다. 오싹으로. 오싹으로. 내가 둘이 있어서 어렵잖아. 하나만 먹자. 나 놓고 누나 몰랐겠지. 너무 세우러 먹어. 입맛은 도네요, 근데 더. 어머님 또 오셔가지고 짜장면이나 시켜 먹자 이 한마디에 짜장면을 맛있게 잘 먹었고 이 집에 짜장면 맛있네. 천혜야 보내준 길것 건아 고마워 맛있게 잘 먹었습니다. 감사합니다. 우리 좋은 저녁 되세요. 감사합니다. 네, 감사합니다.